Hi everyone, welcome back to this channel. So let me give some intro of mine. Myself Shivani, doing undergraduation final year from Delhi University and also preparing for civils in Delhi. So in this channel I'm gonna upload some videos regarding UPSC and my daily life vlogs. If you like my videos, please do subscribe to my channel. In the description I will give the link. You can go and subscribe my channel because I have did so many videos regarding UPSC and about Delhi University. If you need any information regarding Delhi University, you can also comment me in the comment section, and do subscribe to my channel for Delhi University videos as well as UPSC videos. Coming to today's video, I'm gonna upload what are the basic NCERTs you should go for UPSC preparation. So let me talk in Telugu. UPSC ki edaithe book avasaram undo nenu meeto share cheyalanukuntunna ee roju, and that's the vlog today, that's the video today. If you need any information, you can comment in the comment section. So UPSC journey, it is not easy journey because chala ante chala books chadali and chala ante chala patience undali. Andaru cheptaru 6 to 12th NCERTs chadvali ani. Of course 6 to 12th NCERTs chadvali, but konni books unnai like literally very very basics unnai andulo. So avaithe manaki important kaadu. So వాటి పైన టైం వేస్ట్ చేయొద్దు. సో ఏవైతే ఇంపార్టెంట్ బుక్స్ ఉన్నాయో నేను మీతో షేర్ చేస్తాను ఈ వీడియోలో, ఓకే? అండ్ ఏవైతే బుక్స్ కూడా అన్ఇంపార్టెంటో అవి కూడా అన్ఇంపార్టెంట్ అని ఏం కాదు, బట్ లైక్ టైం వేస్ట్ అవుతుంది వాటి పైన ఎక్కువ టైం పెడితే అని అలా చెప్తున్నా. సో ఏదైతే ఇంపార్టెంట్ బుక్స్ ఉన్నాయో అవి నేను మీతో షేర్ చేయాలనుకుంటున్నా. వితౌట్ ఫర్దర్ డిలే లెట్స్ గెట్ స్టార్టెడ్. Guys, coming to polity subject, nenaithe ee two books chadutunna, like Indian Constitution at Work class 11th and Political Theory class 11th. Ee two books aithe nen chadutunna. So meeru chadavalante ee two books chadavandi, and 6th to 12th kuda okasari chadavandi. If you are really fresher, ante meeru ippude start chestunnaru UPSC preparation anante, anni books teeskondi like 6th to 12th ఏవైతే బుక్స్ ఉన్నాయో అవన్నీ బుక్స్ తీసుకొని చదవండి, బికాస్ మీకే హెల్ప్ఫుల్ అవుతుంది ఒకవేళ కాన్సెప్ట్ క్లియర్గా ఉంటే. సో యా, ఈ టూ బుక్స్ అయితే నేను పాలిటీకి చదువుతున్నా. అండ్ గైస్, కమింగ్ టు ఎకానమీ, ఎకానమీలో 9th, 10th, 11th, 12th అనేటివి ఇంపార్టెంట్. సో 9th, 10th అనేవి నేనేమో నోట్స్ చేసుకున్నా. నేను 11th, 12th అయితే చదువుకుంటున్నా. అండ్ మా ఇన్స్టిట్యూట్లో కూడా ఇవే ప్రిఫర్ చేశారు మాకు. అండ్ నేను చదివాక కూడా ఇవే బాగున్నాయి. అండ్ దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ బుక్, ఇండియన్ ఎకనామిక్ డెవలప్మెంట్ క్లాస్ 12th. అండ్ ఇంట్రొడక్షన్ ఆఫ్ మైక్రో ఎకనామిక్స్ మైక్రో. సో మైక్రో తీసుకోకండి, మైక్రో తీసుకోండి, ఓకే? సో దీస్ ఆర్ ద ఎకానమీ బుక్స్. అండ్ అన్ని బుక్స్ చదవండి లైక్ 9, 10, 11, 12, బట్ ఈ టూ బుక్స్ అయితే ఇంపార్టెంట్. Guys, coming to geography, nenaithe ee four books chadutunna like class 11th and 12th NCERTs. Class 11th 12th ki 2 NCERTs unnai. So nenaithe ee four books chadutunna, and ee four books chala important. And 6th to 12th kuda NCERTs lo chala important ante geography and history. So geography lo 6th to 10th anni chadavandi, because అన్నీ బేసిక్స్ ఉన్నాయి, ప్లస్ కాన్సెప్ట్స్ అయితే మీకు చాలా క్లియర్గా ఉంటాయి. ఇఫ్ యు ఆర్ రియల్లీ న్యూ అని కాదు, అందరూ చదవాల్సిన బుక్ 6 to 12, బికాస్ చాలా ఇన్ఫర్మేషన్ ఉంది. అండ్ ఇందులో నేనైతే 11th క్లాస్ ఫిజికల్ జియోగ్రఫీ చదువుతున్నా. ఇందులో టూ బుక్స్ ఉన్నాయి. అండ్ ఇందులో ఇండియన్ పీపుల్ అండ్ ఎకానమీ లైక్ ఫండమెంటల్స్ ఆఫ్ హ్యూమన్ జియోగ్రఫీ, ఈ 11th క్లాస్ అండ్ 12th క్లాస్ బుక్స్ అయితే నేను చదువుతున్నా రెండు. సో యూ కెన్ ఆల్సో టేక్ ఎ పిక్ అండ్ యూ కెన్ పర్చేస్ దీస్ బుక్స్. గైస్, కమింగ్ టు హిస్టరీ, నేనైతే ఈ బుక్స్ చదువుతున్నా లైక్ క్లాస్ 6th to 12th అన్నీ చదువుతున్నా నేను, బికాస్
చాలా ఇంపార్టెంట్ హిస్టరీ సబ్జెక్ట్ కూడా అండ్ హిస్టరీ ఎన్సీఆర్టీస్ కూడా బికాజ్ బేసిక్ కాన్సెప్ట్స్ అన్నీ చాలా క్లియర్గా ఉంటాయి బిఫోర్ గోయింగ్ టు స్టాండర్డ్ బుక్ ఈ బుక్స్ అయితే చదువుకోండి బికాజ్ చాలా అంటే చాలా ఇన్ఫర్మేషన్ ఉంది ఈ బుక్స్లో అండ్ హిస్టరీలో మనకి ఇది వచ్చేసి అవర్ పాస్ట్ సిక్స్త్ క్లాస్ ఎన్సీఆర్టీ ఇది కూడా సిక్స్త్ సెవెంత్ క్లాస్ ఎన్సీఆర్టీ అండ్ ఇది వచ్చేసి ఎయిత్ క్లాస్ ఎన్సీఆర్టీ వీటిని లైక్ సిక్స్త్ క్లాస్నేమో ఎన్షియంట్ అంటారు సెవెంత్ క్లాస్ని మిడివల్ అండ్ ఎయిత్ క్లాస్ని మోడర్న్ ఎన్సీఆర్టీ అని అంటారు సో ఈ బుక్స్ చదవండి ఇవి చాలా అంటే చాలా ఇంపార్టెంట్ అండ్ కమింగ్ టు లెవెన్త్ ట్వెల్త్ లైక్ లెవెన్త్ ట్వెల్త్ ఎన్సీఆర్టీస్ నేనైతే ఓల్డ్ ప్రిఫర్ చేస్తున్నా ఓల్డ్లో మనకి లైక్ ఆర్ఎస్ శర్మ ఇంకా సతీష్ చంద్ర అండ్ బిపిన్ చంద్ర కూడా ఉంది సో ఈ త్రీ బుక్స్ని అయితే మీరు చదవండి బికాజ్ నేను కూడా ఇవే చదువుతున్నా ఎందుకనంటే లైక్ మనకి ఈ త్రీ బుక్స్ ఏమో ఓల్డ్ ఎన్సీఆర్టీస్ అండ్ థీమ్స్ ఇన్ ఇండియా అయితే న్యూ ఎన్సీఆర్టీస్ ఇదైనా చదవండి ఇదైనా చదవండి బట్ రెండు మాత్రం చదివి టైం వేస్ట్ చేసుకోకండి నేను ఇది చదువుతున్నా ఎందుకనంటే ఇందులో కాన్సెప్ట్స్ అన్నవి చాలా డెప్త్గా ఉన్నాయి అండ్ క్లియర్గా ఉన్నాయి సో అందుకే నేనైతే ఈ బుక్స్ అయితే చదువుతున్నా లైక్ హరీష్ శర్మ సతీష్ చంద్ర అండ్ బిపిన్ చంద్రవి సో ఇవన్నీ కూడా సేమ్ మోడర్న్ లైక్ ఇది వచ్చేసి మోడర్న్ ఇది మెడివల్ అండ్ ఇది ఇన్షియన్ బుక్ అని అంటారు సో సిక్స్త్ టు ట్వెల్త్ అన్నీ చదవండి బట్ మెయిన్గా చదవాల్సినవి సిక్స్త్ సెవెంత్ ఎయిత్ అండ్ లెవెన్త్ ట్వెల్త్ సో యా ఇవైతే నేను చదువుతున్నా అండ్ డిఫరెన్స్ ఏం లేదు లైక్ న్యూ ఎన్సీఆర్టీస్కి ఓల్డ్ ఎన్సీఆర్టీస్కి ఇందులో కూడా త్రీ బుక్స్ ఉంటాయి ఇందులో కూడా త్రీ బుక్స్ ఉంటాయి లైక్ థీమ్స్ ఇన్ ఇండియా పార్ట్ వన్ పార్ట్ టూ ఇందులో కూడా పార్ట్ వన్ పార్ట్ టూ అండ్ పార్ట్ త్రీ సో డిఫరెన్స్ ఏంటి అని అంటే ఓల్డ్ అండ్ న్యూకి ఓల్డ్ ఎన్సీఆర్టీస్లో కాన్సెప్ట్స్ అనేవి డెప్త్గా ఉంటాయి న్యూ ఎన్సీఆర్టీస్లో కొంచెం క్రిస్ప్ అండ్ ఈజీగా ఉంటాయి అంతే సో ఐఎమ్ గోయింగ్ విత్ ఓల్డ్ ఎన్సీఆర్టీస్ సో మీరు మీ చాయిస్ చూస్ చేసుకోండి ఈ త్రీ బుక్స్లో మాత్రం ఇదైనా ఇదైనా చూస్ చేసుకోవచ్చు లైక్ రైట్ దీస్ ఆర్ ద ఎన్సీఆర్టీస్ ఆఫ్ హిస్టరీ అండ్ ఇంకొకటి వచ్చేసి ఆర్ట్ అండ్ కల్చర్ ఆర్ట్ అండ్ కల్చర్లో నేను లెవెన్త్ క్లాస్ ఎన్సీఆర్టీ పార్ట్ వన్ చదువుతున్నా అండ్ ఇంట్రడక్షన్ ఆఫ్ ఇండియన్ ఆర్ట్ ఇది చాలా అంటే చాలా ఇంపార్టెంట్ బుక్ అండ్ ఇంకొక బుక్ ఉంది అదైతే అంత ఇంపార్టెంట్ కాదు సో ఆర్ట్ అండ్ కల్చర్కి ఒక బుక్ అయితే ప్రిఫర్ చేయండి అండ్ ఇందులో కూడా చాలా అంటే చాలా కాన్సెప్ట్స్ క్లియర్గా ఉన్నాయి ఓకే సో ఐ విల్ ప్రిఫర్ యూ దిస్ బుక్ అండ్ ఇంకొకటి వచ్చేసి సోషియాలజీ సోషియాలజీ జియోస్ పేపర్ వన్లో చాలా ఇంపార్టెంట్ సోషల్ ఇష్యూస్ది సో ఇందులో మనకి లైక్ లెవెన్త్ ట్వెల్త్ రెండు ఉంటాయి బట్ ట్వెల్త్ క్లాస్ ఎన్సీఆర్టీస్ అనేవి చాలా ఇంపార్టెంట్ సో ఐఎమ్ గోయింగ్ విత్ దీస్ బుక్స్ లైక్ సోషల్ చేంజ్ అండ్ డెవలప్మెంట్ ఆఫ్ ఇండియా అండ్ ఇండియన్ సొసైటీ ఈ రెండు బుక్స్ అయితే నేను చదువుతున్నాను సో మీరు కూడా కావాలంటే ఈ రెండు బుక్స్ చదవండి బికాజ్ ఇందులో ఇంపార్టెంట్ టాపిక్స్ అనేవి చాలా ఉన్నాయి బట్ లెవెన్త్ క్లాస్లో అంతగా అవి బేసిక్ బుక్స్ అన్నట్టు సో ఇందులో అయితే సోషియాలజీ రిలేటెడ్ సోషల్ ఇష్యూస్ రిలేటెడ్ చాలా ఇన్ఫర్మేషన్ ఉంది అండ్ దీస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ బుక్స్ ఎన్సీఆర్టీస్లో సో దీస్ ఆర్ ద సోషియాలజీ బుక్స్ విచ్ ఈజ్ వెరీ వెరీ నెసెసరీ ఫర్ జిఎస్ వన్ సో కమ్మింగ్ టు సైన్స్ సబ్జెక్ట్ సైన్స్లో మనకి ఈ ఒక బయాలజీ సబ్జెక్ట్ అనేది చాలా ఇంపార్టెంట్ నేనైతే ఇంకా చదవలేదు ఈ బుక్ని రీసెంట్గానే పర్చేజ్ చేసా బట్ ఇందులో కూడా ఈ బయాలజీ ఒక బుక్కే ఇంపార్టెంట్ రిమైనింగ్ బుక్స్ అయితే ఇంపార్టెంట్ కాదు సైన్స్ సైన్స్లో సో నేనైతే క్లాస్ ట్వెల్త్ ఎన్సీఆర్టీ తీసుకున్నా బికాజ్ ఇంకా చదవలేదు బట్ దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ బుక్ అండ్ యా ఈ ఒక్క బుక్కే ఇంపార్టెంట్ అండ్ ఇందులో కూడా లాస్ట్ ఫోర్ చాప్టర్స్ అయితే ఇంపార్టెంట్ సో యా బయాలజీలో అయితే నేను ఈ బుక్ చదువుతున్నాను సో మీరు కూడా లైక్ నా ఎన్సీఆర్టీస్ లిస్ట్ చూసారు కదా మీరు చదవాలనుకుంటే నా ఎన్సీఆర్టీస్ చదువుకోవచ్చు లైక్ నా లిస్ట్ ఆఫ్ బుక్స్ బికాజ్ నేను ఏం చదువుతున్నానో నేనైతే మీకు అదే షేర్ చేశా యా దిస్ ఈజ్ ద ఎన్సీఆర్టీ అండ్ ఐ హోప్ మీకు అన్ని బుక్స్ అయితే క్లియర్గా ఉన్నాయి సో ఏదైనా క్లియర్గా లేకపోతే యూ కెన్ కామెంట్ మీ ఇన్ ద కామెంట్ సెక్షన్
सो गाइज अवैते ना बुक लिस्ट सो मीरू एंजी आर्टिस्ट पर्चेस चेयालनुकुंटे ऑनलाइन लो पर्चेस चेयंडी एंड हैदराबाद लो उंटायो उंडेयो नाकु तेलियदु मी दग्गर डिस्ट्रिक्ट लो स्टेट लो उंटायो उंडेयो कूडा नाकु तेलियदु नेनैते ऑनलाइन लो पर्चेस चेसा मीरू कूडा ऑनलाइन लो पर्चेस चेयंडी अराउंड 2 to 3 thousand लो मीकु अन्नी बुक्स वच्चेस्तायि अंत कास्ट कूडा एम उंडदु अंड सेल्फ स्टडी चेसे वाळ्ळकैते चाला यूजफुल अवुतुंदि ई वीडियो अयिते सो एवरैते यूपीएससी प्रिपरेशन चेयालनुकुंटारो ई वीडियो अयिते वाळ्ळतो शेर चेयंडि अंड मीलो एवरैना चदुवुकोवालि अनि अनुकुन्ना यू कैन गो थ्रू दिस वीडियो अंड यूपीएससी रिलेटेड अंड दिल्ली यूनिवर्सिटी रिलेटेड नेनु चाला वीडियोस चेसा नेनु डिस्क्रिप्शन लो ना लिंक कूडा इस्ता चैनल लिंक यू कैन गो अंड चेक आउट देयर And that's all guys for today. Bye bye. Take care. Have a nice day.